ตุอเมียนกุอเมียนเนธรรมะอเมียนอเมียนสุระสกะลงโนทันตนะโดยแลอะต้องอยู่ราชิทิฏฐิโดยแลอะต้องอยู่ราชิญาณอาภิทิฏฐิสุระสกะลงหาอเมียนโพพญาราဖြစ်တယ်ทัตตนะทิฏฐิโดยปาลิสาเปมาဒိဋ္ဌိဆိုတဲ့စကားလုံးကိုဖွင့်ပြတဲ့အခါမှာသတ္တနာဆိုတာနဲ့ဖွင့်ပြတယ်။အဲဒီတော့သတ္တနာနဲ့ဒိဋ္ဌိဟာအတန်အားဖြင့်သို့မဟုတ်အတိတ်အားဖြင့်တူညီတယ်။သို့တော့ယံပယခာရည်ညွှန်းချက်ချင်းတော့ကွဲပြားခြားနားမှုရှိတယ်။ဒိဋ္ဌိဆိုတဲ့စကားလုံးကိုတော့အများအားဖြင့်မှားရင်းနဲ့အမြင်တစ်ခုနဲ့ပတ်သက်ပြီးသုံးတာများတယ်။သမ္မာဒိဋ္ဌိဆိုတော့မှမှန်တာကိုယူတယ်။ဓတနာလို့ဆိုတာကြတော့အမှားနဲ့မပတ်သက်ဘူးနော်။ဉာဏ်ရဲ့အမြင်နေနဲ့ပတ်သက်လာတဲ့အခါဓတနာဆိုတဲ့စကားလုံးကိုသုံးတယ်။ဒါကပိဋကသုံးပုံမှာအသုံးပြုတဲ့စကားလုံးနဲ့ပတ်သက်ပြီးတော့မှတ်သားစရာလေးတစ်ခုပြောပြ။မိစ္ဆာဒိဋ္ဌိလို့ပဲသုံးသုံး၊တာမန်ဒိဋ္ဌိလို့ပဲသုံးသုံး။ဒိဋ္ဌိလို့ပြောလို့ရှိရင်အထင်အမြင်အယူအဆအတွေးအခွန်မှားရင်တဲ့အထင်အမြင်တွေကိုဒိဋ္ဌိလို့ဒီလိုသုံးလို့ရှိတယ်။အဲဒီနေရာမှာလည်းပဲဒိဋ္ဌိဆိုတာနဲ့တိဋ္ဌိဆိုတာဒီစကားလုံးနှစ်ခုကလည်းမတူညီသေးဘူး။ဒိဋ္ဌိဆိုတာအတိဘယ်ကဒိဋ္ဌိယဆိုတဲ့စကားလုံးကလာတာ။ယကလေးပြုတ်ပြီးတော့ပမာသာမာဒိဋ္ဌိလို့ရင်ခေါ်တာ။အဲ့ဒါဒိဋ္ဌဆိုတာအယူဝါဒကိုပြောတာ။ဒိဋ္ဌိယဆိုတာအယူဝါဒတစ်ခုကိုဆွဲကင်ထားတဲ့ပုဂ္ဂိုလ်order of wrong view ပေါ့အဲ့ဒီပုံကမျိုးကိုဒိဋ္ဌိယလို့ခေါ်တယ်အဲ့တော့ဒိဋ္ဌိယဆိုတဲ့စကားလုံးကပုဂ္ဂိုလ်ကိုယဉ်ညွတ်တဲ့စကားလုံးတွေဒါမှမဟုတ်ပြောကြလိုက်ညမစာထဲမှာရေးတယ်ဒိဋ္ဌိတက္ကရောနေနဲ့ဆိုပြီးတော့ရေးတာတက်လိုက်ကြတော့ဒိဋ္ဌိတက္ကရောနေဒိဋ္ဌိယတခြားအယူဝါဒရှိတယ်တဲ့ဒီစကားလုံးဆိုတာလည်းမှန်အောင်သုံးတတ်ဖို့လိုအပ်တယ်ပေါ့နော်အေးပါဠိမတတ်လို့မှားတယ်လို့လည်းဒီလိုမပြောနိုင်နဲ့ပေါ့မတတ်တာဆိုတာကသူ့ဟာသူ့ဘယ်သူမှတတ်မလားတတ်အောင်လုပ်ပါဘူးနော်တစ်လုံးချင်းတစ်လုံးချင်းဖြစ်စီကိုယ်ကတတ်အောင်မှန်ကန်မှုရှိအောင်သုံးတဲ့ဖို့လိုတာပေါ့အဲ့တော့ဒိဋ္ဌိလို့ဆိုတဲ့ဓာတ်တွေလုံးကြီးတင်တဲ့ထဝမ်းပဲလယ်ဆင်းနဲ့နှစ်ဆင့်ရေးထားတဲ့ဒိဋ္ဌိဆိုတာကြတော့သတ္တနာဆိုတာနဲ့သွားထူတယ်အမြင်လို့တည်းလို့ပြောတယ်ရှေ့ကနေပြီးတော့တမ္မာဒိဋ္ဌိလို့မပါပဲနဲ့ဒိဋ္ဌိလို့တတ်တတ်ပြောလို့ရှိရင်များသောအားဖြင့်မိစ္ဆာဒိဋ္ဌိကိုပဲရည်ညွှန်းလို့ရှိတယ်တဲ့တခါတရံကြတော့ထင်ရှားအောင်ခွဲပြီးတော့ရှေ့က qualifying words ကိုခေါ်တဲ့မိစ္ဆာဆိုတဲ့စကားလုံးကိုပေါ်ပြရင်တော့ဒါသေးချာပေါ့မှားရင်လည်းအမြင်တစ်ခုဒီလိုဆုံးလို့လားအလုံးရကြတဲ့စကားလုံးတစ်ခုကိုချစ်အလုံးရကြတဲ့အထက်မှာရမေတ္တာတုတ်ကိုအာလဘောရဝန္တဝိနည်းဟာရနေချာမရတော့မှအချိန်ချင်းနာဘူးနေကြတယ်။အဲ့ဒီမေတ္တာတုတ်ရဲ့အဆုံးဂါထာမှာဒိဋ္ဌိဉ္စအနုပကမ္မတိလဝါဓတနေနတမ္ပနောဆိုတဲ့စကားလုံးရှိတယ်နော်။အဲ့ဒီဒိဋ္ဌိဉ္စအနုပကမ္မဒီဒိဋ္ဌိဆိုတာကအမှားကိုပြောတာတော့နော်။မှားရင်လည်းအမြင်တစ်ခုပြောတာသီလဝါဓတနေနသမ္ပန္နောကြတော့ဒီဓတနကြတော့အမှန်သတ္တပတိမညံလိုဟာမျိုးမှန်ကန်တဲ့အမြင်တစ်ခုရည်ညွှန်းတယ်ဒါကြောင့်မလို့စကလုံးရဲ့အနေအထားကိုချိန်ပြီးတော့ခွန်ကြီးတို့အမှန်ကန်ကိုသိကြဒီစကလုံးမှာဘယ်နေရာမှာသုံးတာလဲသုံးတဲ့အပေါ်သို့မဟုတ်ဝါကန်တက်လို့ခေါ်တဲ့စကလုံးရဲ့ဆက်သွယ်မှုအဓိပ္ပာယ်ကန်တက်ကိုချိန်ပြီးတော့ဆုံးဖြတ်ရစကလုံးပြီးသုံးတာလေဆိုတာအဲ့ဒါဟာအဲ့ဒီလိုမှဒီစကလုံးကိုတွေ့ကြရမှာရှောက်သုံးလို့ရှိရင်တော့မှန်ကန်မှာမဟုတ်ဘူးပေါ့နော်အဲ့တော့ပါဠိစာပေကလည်းပါဠိစကလုံးကသူ့နေရာနဲ့သူ့သုံးရအဲ့တော့အခုသူ့အမြင်ကိုယ်အမြင်ဓမ္မအမြင်လို့ဆိုတာအမြင်ဆိုတဲ့စကလုံးဟာဒိဋ္ဌိဆိုတဲ့စကလုံးကလည်းလာတယ်သတ္တနာဆိုတဲ့စကလုံးကလည်းလဲတယ်အလုံးဟာမြင်တာအမြင်ဆိုတဲ့နေရာမှာဉာဏ်နဲ့အမြင်ကြတော့အမှားမရှိဘူးနော်ဉာဏ်နဲ့မြင်တဲ့အမြင်ကအမှားမရှိဘူးဉာဏ်နဲ့အမြင်မဟုတ်ဘဲနဲ့မှားရင်းနဲ့ဒ
ทนยังอยู่สามูลสุริหาจารอมาอยู่เนี่ยอดีตเนี่ยบาบาเวเนี่ยมานาเนี่ยมีเนี่ยตนาเนี่ยมีเนี่ยเดชีเนี่ยมีเนี่ยสุริเอริมีเนี่ยจารอมาเรมีไม่ชาเดชีเนาะที่เราขอเลยเอราตัวมีก็มีมีเนี่ยมันดูจ้าแต่กูดีตัวดังอ่ะแกเดชีก็สุริสังเกตุงูพออยู่ด้วยที่ตัวดังเยมีนามสิกะเกณฑ์เดชิกะตุเองก็ตรานี้เกมาเกณฑ์เดชิกะตุเดี๋ยวเบกันหรอกเกลออมีสิ่งเดลีพะอมีสิ่งเดลีสุเรทีสังเกตุเบกงลีกูพออย่าตู้อมีกูอมีธรรมะอมีลูกนั่นไม่เบี้ยวหรอกพอรับสบายหอมากะเกณฑ์เดชิกะตุกูเช่นนั้นดีหรอกหอมยศที่ตัวดังนี้ก็มาด่าเสียจะคุกเก้านะตู้มีเงินกู้มีเงินสุดละมันยังมั่นมันเลยธรรมะมีเงินจ้าเราหมาไม่ใช่กูดูดีรู้อย่างนะตู้มีเงินกู้มีเงินสุดเรามาอะไรมีอะไรสิเขาเชิญเลยเขาไม่มาเขาเชิญแล้วเขาธรรมะมีเงินจ้าเรามันกันเนี่ยเราตอนนี้อาเช่นพี่เอาไม่สุดเลยสิพออีรู้เรื่อยฮะพอเราอยู่จีนลูกพอเราตาวกับพี่ปกุเรียชีวิตอุบาสกาอุบาสิกามายังต่างอะไรอยู่ปกุโลฮะพอเราบาดาวเวนีลูกพระเยเยทวีตาวกะอภิขันยุทธาจารย์ปกุลิพิจารณ์ตู้มีงกู้มีเนี่ยก็ลูกเก็บไปแล้วธรรมะมีสุราเปรูมีมีฮะมันเลยสุราที่เช็คเลี้ยวที่เสียชนะธรรมะมีเนี่ยมีโมโลเลยตู้มีงกู้มีเนี่ยสุราเนี่ยก็มาจะมาหนึ่งไหมไอ้ที่มาเนี่ยมีเนี่ยนอกกุมไล่แพ้เนี่ยธรรมะมีสุราเปรูมีเลยลูกที่ได้ไปกูเช่นนี้พบยาเราตอนนี้อาจารย์พิมพ์ไปสิพุทธบาทาวินสมันโนพุทธบาทาวินที่ยาวเย่ธรรมะอันยังอ่ะปาเลยเราตอนนี้อาจารย์ไม่ไปสิพุทธบาทาที่ยาวเนี่ยเพราะว่าเราชื่อมีมาเลยลูกไม่ก็ไม่รู้สิเราชื่อมาเลยที่หาละเนาะพุทธบาทาเนี่ยมีฮะคุณมาไหมว่าที่สุพุทธสิบิวบ่พุทธสิบิวฮะไปหาเลยลูกก็ส่วนที่เอากระมีกันไหมตัวมูนังงานยาได้ก็มีเลยสูรุษพุทธสิบยูกูเชื่อพิจารณาอย่างอเมียนสุราพลูเชื่อพิจารณาเออที่ตัวดังมาอนาคตในที่จีก็พุทธบัณฑิตเอาเยธรรมะอเมียนกูดูเชื่อถ้าละเออที่อนาคตในที่จีสุราอารมณ์ดีเลยได้พุทธมิจฉาเนี่ยอารมณ์เย็นดีเลยยศอบยาที่พุทธบัณฑิตพิจารณาในกว่าพุทธบาทามหภูถ้าจะอยู่มิวตัวยังไงเนี่ยยศพยานเนี่ยไม่มันเห็นด้วยปีก็พุทธบาทามพิจารณายศพยานเนี่ยติดด้วยเช่นนู้พยานเนี่ยตัวด้วยนะพยานพอมาติดชินนับปีแต่ยันอะไรอะไรข้ามาดูตัวเรื่องพิจารณาตัวเรื่องพิจารณาวิสัยเนี่ยพุทธบาทามสิบสิบพิจารณาวิโลที่ลูกเบียร์เนาะแต่ดอมมาเบียงเลยพุทธบาทามพิจารณาเอริมาตาวที่มิวกูพยานกูเป็นไงละตัวเองก็จะทำเองนี่ก็เป็นน่ะมั่วฟูแต่ว่าที่มีพยายามอ่อนเป็นน่ะนาระเวนตะทีไปตู้นั่นเองก็ตู้ทัดดาลูกคอยเสียงเราจังหน่อยยี่ยี่สิบชาวเวมาตู้เย่ยี่เดียวกันเลยยศพยาเตียนนายอะไรค่ะพูดอยู่ว่าตัวเอร่าตู้บูดีลูกคอยตู้บูดีสุดละนาระเวนตะทีเย่ยี่เอเย่ตู้ยี่กูเนี่ยเอากระตู้ทัดดาเนี่ยตู้บูดีตู้มันนาตะทียี่เอตาเลยดาวที่มีอยู่มาเรามีอยู่มีแต่ฟงนุกยอมอลันฉันน่ะได้ดูดีกว่าตัวพวกเราบัดนี้พิจารณาไปแล้วยศพยาอู่เสียงเจ้าหญิงอยู่ชีวิตชาวเวมาและขามุยศพยาอู่เป็นน่ะได้ขามเอริมาเตียนน่ะจ้าเตียนน่ะได้ขามตู้บูดีสุดตู้นี้อ่ะแต่ข้าได้ยังหัวตัวพยูหัวตัวเอ็มดามะดามิวะจงน้องจงเอ๋ยไปน้องอากูเย่เจ้าหญิงจะชาวเวมาแต่แกกูเตียดมากูตบจ้าบีพงศ์ยุวตาพยายามเป็นอะไรนารเวนเตียดเราพงศ์ยิ่งมั่นไหนมูนะพงศ์ยิ่งมั่นไหนมูตัวเจ้าหน้ากาบวานเนี่ยเว้ยแต่ชัดสูงยศสัมยายตาดนาอุทบันลู่แดงบีเราเราสูงมาแต่ยังชี้อะไรข้ามนาราเป็นนิโกวาระตัวดังที่เส้นได้รู้ได้รายสูงมาสวัสดีมาท้าวสุเรศเช่นดาริบุตรรายะสมะ
อนาถเป็นเทียวสมาร์เนอนาถเป็นนิโกวาระตัวดังหัวจานายปีเดียวหน้าตัวหัดเตะส่งตัวพอวาระคือส่งตัวส่งตัวได้ก็ไปยาวตัวรู้สูตรจุดดีจันนภียาวตัวถ้าตู้บวชเลยที่ใจไม่หน้าตู้มาตายที่มีเรียเลยไม่ได้มาตัวจ่าเลยไอ้เช่นไหมพระว่าทำมาพิเศษเนี่ยอโดลีพยายามบีโออโดลีขอบโยบีอะไรตาเดียวกันหรอกาละสุดตาเดียวกันฮะมาเลยมู้มาเลยมาพิเศษนี่ลูกไปสัมปีบีโอชอบโมบีโอพยายามนาวลูกนาวไปหนอตัวเลวเลยมาตัวอะไรปองนั่นเราเองจะเชื่อจีบะฉันเนี่ยมีดีกันหรอสุลตูบัดาเรมหาตูบัดาเรตูบนาดิวีเรที่มีดีกันหรอไม่ได้มาเลยมาเลยเลยมาเลยถ้าพี่เชียร์เนี่ยบีโอตอดบันนี่ตั้งรากันนี่น้าสมบัติตุ้มนาดีวิเลียอะพี่ก็ตอดบันไม่ชีดเลยตุ้มตั้งรากันเพี้ยตัวแต่เจ้าบุตีกันนี่มาตุ้มพี่ก็ตัดที่ปีเรนี่เนี่ยตุ้มพับย่อตัวลงสิอะพี่ก็อะพี่ลูกมาขอไปเนี่ยมองเลี้ยลูกขอตัวละมองเลี้ยลูกขอตัวละถ้าตัดที่ปีตัวละธรรมะอันนี้เนี่ยปัจจัยวิโรอะพี่ก็ตั้มีเรงเงี้ยนี่อะพี่เนี่ยตั้มีอะพี่ก็ตั้มีเรงเงี้ยนี่บามาจีมาแล้วโอ้อภิเรตตาตะลาจีสุเรนนายุกดอกสิทีมาแล้วตมีก็อภิเรตจีนี่ถ้าจะว่าตุบนาดีวิเตกันนี่จ้ะตุบผิวก็ตติปีตัวอภิกุอภิลูกมาขอไปเนี่ยมองเลยลูกขอตัวละธรรมะชูดองกันจีนตัวเงี้ยนี่ดีเลยตัดแต่บางอย่างตัดพิจิตรเลยสุเราเปลี่ยวตัวละตุบผิวมันไม่หุ่นหรือสมาตัวละเนาะอภิเงวาได้เดี๋ยวลูกเจ้าตัวได้ทิ้งไปแล้วนั่นคือแล้วนาราวินทีตาตะอุกาที่เองกูตระนี่แกมาปาลาเวียนะสีเดียร์ตู้ตาเดียวกันเต็งงูตัวเลยไอ้ที่เต็งงูตัวเลยตาตาท่าลูกคอยตู้นั่นไงตาท่ามองตาท่าบราเดียสีดูลูกทิ้งไปยันด้านนาราวินทีตาไปตัวตู้ตัวแต่การเรียนตัวนั้นเนี่ยยศพยาขอเรียนที่อะไรที่มาตั้งแต่ไหนขามาขอเรื่องอะไรจะเชิญดีขอเรียนที่อะไรจะเนียดีขอเรียนสักคนนั้นมาถ้าดีนั้นมาถ้าเปลี่ยนวิโรจน์กูนั่นเองก็ลงจีบวิโรมาเปลี่ยนสุสีนั่นมาที่สลังก์ปอแล้วตัวตาที่ยาวเย็นนั่นเองเป็นมาด้วยอะไรสักเองก็ตัวนี้เกี่ยมาตัดท่าตุสุราชีเอริตัดท่าตุตอนนี้จ้ะเราคนนั้นเราตู้เย่พาด้วยดอเร่ตู้บุตรีมาเชียร์ตู้เย่ทูพิเศษตัดท่ายังห่างกูยศพยาสีขอตัวละขอตัววีร์ไม่เสพปีเด็ดบ่อนเนี่ยเจ้าละเชื่อไหมอะไรที่ที่กูรอเลี้ยหาอะไรอนาโรยินที่เย่ตาบ้าสุดไม่เสพปีไอ้ที่ไม่เสพปีเด็ดสกาลีเจ้ามโนตัดท่าสุดเลยตาเดียวสีดีเลยสุดแล้วเนี่ยตีขึ้นยากกว่าเนาะแกอารมณ์ยศวิญญาณที่ทศกัณฐ์ประบายจีเนตุยระเบี้ยเชยมาตุยเรลุพงศ์ยูดุยมาตามิจารทศกัณฐ์ประบายเนี่ยยศวิญญาณเนี่ยตุยเรเชยมูปุถุมาอมเดียวไหนเนาะสากูจีอ่ะพุทธวิญจีอยู่เนี่ยมันดีอยู่อะไรเนาะไอ้เราทศกัณฐ์ประบายจีเนี่ยยศวิญญาณเนี่ยตุยเรเชยกันเบี้ยเชยนู้นสิยศวิญญาณอัตเตคนเสียจอมาตุยเนื้อส่งคนสั้นนั่นนี่จอมาด้วยเท่าท่ากับพาเลเลสระอาจารย์จอมเจอเรขามาเป็นวิดารามีนิยูอุปมาเมื่อปีเวเนสซาตันกุอุปมาปีอซาตันนั่นเดท่ากับยศวิยาเตจคนสั้นนั่นนี่จอมันนั่นเดท่าไอ้เราคนสั้นนั่นนี่เนาไปจังมาทศกัณฐ์ประบายเนตุยราเอาเงินสิบบาทมาเราตามมายีตัวเราได้สิเนาะเบเชนล็อกเทศกาลประบายเนี่ยมีสอบยานเนี่ยด้วยเรื่องส่วนไม่เยอะนะตัวเดียวสาบีกูนั่นน่ะสัสจีบีเส้นเอาเส้นไล่มาสโลชีมีสอบยานเนี่ยเทศกาลประบายด้วยละที่สกาลีกูเท่าไรลูชีคนละเส้นอันใดคนละเส้นนั่นนี่เราไปมาด้วยเลยตัดดอกชีมาด้วยละที่ลูสโลระเนาะไอ้ท่านกูนาร์วินเดทีสุระมีสอบยานเนี่ยแหละอันนั้นยินดีละยินดีละมาพยาปอมาด้วยยาเด็กกายีต้องตัวเด็กขามาพยากรไปร้องมามีคนนี้ยามยามมีเรื่องสิวเด็กเนาะ
ตู้ชิมจานี่เป็นมามาสูรเป็นมามาสูรยศอะไรก็เตียงห้องนี่เป็นมามาสูรสูงอยู่แต่ทำไมเงี้ยเนี่ยโอ้จะนี่กูต้องยิงสีรองเจ้าของยาอ่อนตัวเจ้าของตัวไปไม่ได้ลูกเสียชีวิตเลยไล่ลูกไปไม่ได้พยานาเชิงกับวีรตูมีระมีกุมีระไม่ทำไมเนรเลยไม่มีบุรีพยานกูว่าดีจังเลยเชื่อพยานเดียวว่าดีอาดีจังเลยเดียวว่ามันลูกผู้เลยถ้าพี่ลูกมันลูกถ้าเราสูพยานบอกมาอ๋อเงี้ยหนาเงี้ยหนาลูกถ้ากูไปดูว่ามันดันเต็มถ้าเราสูทำไมเราถ้ากระทำมามันดันเต็มถ้าเราดีนารวินเดทีจิกะยานอรีเดมาไปดูจีนิวซงโนสุนชินดาริโกปัญญาทั้งเยลลงอาจีนุยศวิญญาเยลัยยะเอกันตาวกะสันดาริปุตระเนสยายวาตนาจินตูเรนะลูสุราตูสยายลีเรเนตูมาตูจาสยายกะลีจินตูเรวาตนาจินตูเรลูกโยมเปลือวาตนาตูราโรสอนารวินตะทีกะเลอัญญาจูติปิโรลุชินตราติยะลองกาวเนจ้วยจินเนมวยจินเนโหระวาตะมะผิดเข็งเรอะตูกะอนาถปิณิกะซาเสียต้องเสียไม่ใช่เด็กปุ๊กุลีกูช่วยมวยสาวชอบน่ารักโบราณแบบเช่นมันเล่าถามมโหคุโบราณแบบไม่ใช่เข่งเลยอ่ะตัวลูกจ้างลาไปปุ๊กุอันนั้นอันนี้บอกมาไม่จัดท่าเด็กปุ๊กุลียาวหรอกที่เราพยายามอย่างฉันตาลีปุ๊กุลาเลยทั่วดูเลยไม่มีเราไม่จัดท่าเลยไม่จัดไม่ดันชี้เลยพยายามพยายามปีฉันตาลีปุ๊กุลาชี้ส่งทุกทีไปตั้งอะไรเดี๋ยวมาตัวอยากรู้ชี้ส่งลูกพยองตัวโตงายารู้ชีสงสุบีโรไปร้องมาขึ้นยี่ดีไม่อยู่ส่งงานตัวเองเราส่งงานตัวเองพอพี่ลูกเราส่งงานตัวเราลงสุดเจ้าเนี่ยเล็บจีไรเลยส่งงานตัวงานนี้เล็บจีเลยทวีสีมันเล่ดีเลยเนี่ยสุดเล่ท่าเลยชีอุริขึ้นจีเลยยี่มาขัดเดียวขัดท่าเลยชีพีท่ายี่วุ้นเนี่ยกงไล่จีจ้าตุสีรองเจ้ามาเนี่ยค่ะพยานเนี่ยเตรียมเราเนี่ยค่ะมาตุไล่จีเลยเนี่ยนะเต็งงานนี่บารีมาเข้าไปในที่ใดพิจารณากรณีนี้อะไรสันดาลิบุตรเข้าไปเต็งไปทางกันอะไรเล่าที่อ่ะตั้งนานแท้ๆอาลูกบอกมาเงี้ยเนาะสมมาสงฆ์มาทวนไหนลูกนี่มันก็ต้องทำแบบเช่นนี้เลยกรณีด้วยเลยเว้นไม่ได้ไม่วีเลยค่ะมาไม่เอาไม่ได้มาบูภาษาเจนโน่เนาะภาพูไม่เจนโน่สมิดสงฆ์นุยาราลีเรยูลาวีโรอะไรก็รู้จุยละเนาะอะไรเล่าที่อ่ะสังชาติสันดาลิบุตรแต่จำว่าสันดาลิบุตรเนี่ยที่นารวินเดทีรู้สระวาดนาอันดามาดูเรลุกย่อวาดนาดูลุถ้าดูนั่นดูเสียดีด้วยจ้ะจินยูร่าเลยนารวินเดทีก็ลองจอมเลยสันดาลิบุตรติดจินยูเลยพยายามยาวปีเองสันดาลิบุตรสิไม่ยาวไปเนี่ยมันว่าหูนี่มันก้าวหน้าพยายามกูมาเป็นใครกูไม่รู้เป็นใครนะสันดาลิบุตรเราเป็นใครคือในเมื่อเราเนี่ยลูกตัวเงี้ยหยาบีเราเองก็จ้าบีว่าสบายฉันได้บุตรเราเป็นอะไรเล่าที่ยังยินดีนะน่าสมาตีตัวเรื่องข้าจันทร์เลยฉันได้บุตรเราไม่เที่ยงปีนี้อายามาทุกช่วงสงสุริสกาวตัวเท่เท่เปลี่ยนสิ่งนี้นะเอริสกาตีแล้วเนี่ยเป็นเสียงนารุกะที่สกาวเปลี่ยนนะแต่ชาลูมโหผู้แต่ชาลูมโหนายมูนารวินทร์ที่เป็นพี่ยังพาไปลูกนารวินเดทีกับฉันดาริบุตรเราติดจีนอยู่เลยตีกันนี่ดังฉันดาริบุตรเราเป็นบีโร่ฉันดาริบุตรเราเตียนนาบีมาตีตัวเราเอล่าที่อ่ะตัวจินนี่จ่าเลยที่เราสโลราบอกเนาะเออที่นารวินเดทีอ่ะธรรมะอเมียนเนปัตเตบีโร่ตู้เย่เมียนอเมียงูฉันเล่นจ่อจ้าบาระฮะน้องลูกน้องตาบูระบาดาเวโนเป้พี่ปีเสียนี่จะคุ้มสิบุรุษบ้านใหญ่อเมียงับปาเลยบุรุษบ้านเวียนเดียวใหญ่อเมียงับปาเลยลูกมีไหมสูรุษทุกสิ่งเลยพี่ฮะเอวดามาทิจามังกันเนตธรรมะมีไหมพี่จะบอกเอานั่นเนี่ยพี่นายอ๋อที่ต้องดังกูพูดยืดเดือดริมาด้านนายอยู่ช้ามาบอกเนาะแกที่ต้องดังมายศวิญญาณก็ตาวที่อยู่สิริวันเจ้ามาเตรียมตัวนี่เลยเตรียมตัวนี่เลยเช่นนารวินเดทีจิกะนี่เลยนี่มอนตีเลยเช่นนี่เลยเช่นนี่เลยเช่นกูสาบิจังก์มาที่ว่าที่ว่าตาดูเปล่าแต่แกกู
นี่เนี่ยสุระนี่เนี่ยปะโคสุระเส้นหนังเนาะนิมนต์ดีเลยเฉยมาพระเจ้าตัวบุษนาสิกตัวมันเนี่ยเฉยตัวบุญญาเนี่ยตัวบุญญาเนี่ยตัวบุญญาเนี่ยนี่ตัวต้องหาตัวมันเนี่ยไปตัวเลยนี่ไปตัวเลยเนี่ยนี่ไปตัวตอนนี้ต้องยิงพระเจ้าตัวเออเดี๋ยวจะอะไรนี่เลยเฉยมีว่าทวีปีก็เสียงจะไม่กูตัวตายังตุเส้นรามีเลยแล้วยังรู้โอ้ดีใช่ฮะยาสับยาฮะแต่บาดีเกย์เอาหนีเลยเกย์เอาหนีเลยสุดละเจนี่เราเยอะละคุกเกะก็เอออะไรสักเรื่องก็อยู่วิโรพูนี่เจนี่เลยเจนี่เลยสุดละดูเรียบาทเห็นน้องเอ้ยนี่เลยรู้ว่าเห็นเนาะพูนี่เวทีนี้ก็เอ้ยนี่เป็นหกเออปฏิตาลานะสุดละสังเอาชีวิตแต่บาดีเกย์เอาหนีเลยสุดละแต่คือลงยาสาวยาณลงตัวนี่ไหมตมาบ้าวินซานี่ไหมสังวินซานี่ไหมพลันตมาบ้าวินซานี่ไหมแต่คู่กูแต่ยาเนี่ยนี่ละเอร่าหูเก่งเอาเนี่ยลูกที่ลูกจอดนะยามาสาบีมาเลยเว้ยรีเว็บใจยังจันทร์พูดเลยอ๋อสีรุ่งจ้าวนายเก่งเอาไม่เลยโอ้สามจอรอมุดอขาจ้าวจะเลยสาเรมาจีเลยเก่งเอาไม่เลยโอ้สามจอรอมุดอขาเสียงวันเจ้ามาเจนี่ถ้าเจอเราไม่พูดเสียงวันเจ้ามาเนบีเราตมาบัดดีเวนซานี่เลยกรรมฐานไทยนี่เลยกรรมฐานนรกด้วยนี่เลยเตียงนรกด้วยนี่เลยเอร่าหูเก่งเนี่ยลูกขอนเอริเก่งเนี่ยสุดเลยสังเกตุว่าเปียยาลาลาลงสอปฏิตันลานะสุดเลยสังเกตุว่ายาปฏิตันลานะสุดเลยสังเกตุว่าหูเก่งเอาเนี่ยลูกยามากับพี่น่ะมุ่ยได้เบิกบลูได้เบิกอารมณ์สอปฏิสุดสิกูทุอายุทุทุอายุนี่ปีตัวนี่แหละสิกูทุทุอายุนี่มายุติน้อมสูบบีโรลีน่าอายุนี่กูได้ประมาณยี่ห้องท่าไรท่าทีเราได้ไปยังไอ้เราแก้มาท่านนั่งลงด้วยนี่แหละได้ไปบอกสวัสดิ์พ่อยืดด้วยด้วยเอสเซย์ฮะดีใจรู้ท่าจีวะละตอนนี้เราได้ด้วยนี่มาบอกมีมีนั่นสิยาวตัวเลยใจใจนั่นสิยาวตัวเลยนั่นยายนั่นยายนั่นสิยาวตัวเลยเนาะไอ้เราบามาน่ะบามาไม่ย้ายเลยเว้ยหูด้วยดีด้วยด้วยนี่สิกะชอบพี่นี่ไอ้เรื่องลูกพี่นี่เลยสิกูทุกทุกอายุนี่กูมาตัวยาเอาน้าชอบไล่ปีเดียวอายุจะคู่เรียกผมมาแยกต่อเอาเราไล่ทางถ้าเรียกวันนี้เรียกผมมาแม่นี่เลยกินเอาเนี่ยดูจะรู้เปล่าล่ะเนาะสิกเลยอ่ะอายุจะคู่เรียกผมมากินตัวเอาสิกเลยอ่ะอายุจะคู่เรียกผมมาเอาเนี่ยเอาเราไล่ทางที่เราสุดละแต่พออีรู้เรื่อยๆตอนนี้มันเป็นใจเนี้ยเอาเนี้ยเนาะเป็นใจเนี้ยกูใส่เหลวอายุเหลวออกมาเอาทานไหนเนาะพยายามหนาดีอะไรอะไรลูกอาบีสุราเนี่ยตัวใหญ่เนี่ยสิ่งเหลวกูปฏิปันลานะน่าสู้ปีรออายุนี้มาตัวยาวสิ่งเหลวพันชงไหนปีรอที่เนี่ยอายุไหนบ้างอายุไม่เพียงเสียแต่มาทำกับท่าอายุไม่เพียงเสียอายุนึกคู่อายุนี่คือบอกมาปุ๊บลงไปแล้วไอ้ที่อายุเนี่ยนี่ละกูเก่งเอาเนี่ยลูกที่ลูกจอดไอ้ละเดี๋ยวไปมันในตีบุลูอันเดียบอ๋อเก่งเอาเนี่ยสระไอ้ที่เดี๋ยวไปไอ้ละนารวินเดชีอาเซนนาร์เลยที่เชียงหายาสาวยาเก่งเอาเนี่ยดีเลยตมาบ้าเวนซานเลยที่เชียงหายพยาสีตัวบีเดอผู้บุเชียงมโหเดวูยาสาวยาสรุปแล้วดีเลยเช่นเช่นนั่นเลยอย่างพี่เอามาสิไอ้ดีเชิงหาพยาตัวผู้บุมาโดดเดียวพยาหากรรมฐานนรกด้วยนี่เลยตมบุตมาบ้าเวนซานี่เลยที่รู้เยอะเลยนะเนาะตมาบ้าเวนซานี่เลยเชิงพิเดตตู้เชิงเนี่ยตู้เล่าจักแต่ข้ายันในใจเรายันต่างอะไรใจเรามโนภาวนิยะผู้เลี้ยงใส่เทมาจินูบีโรกุดุสิติตู้ปวาตัวลูกมโนภาวนิยะกุดุสิติหูตู้ปวาตู้เตสิทัดเตยันดาเสมียดีกูตัวทูโกสระเลยที่หาเฉยไม่จ่าดีกูปาวโลโรอาโลหะกูกำลังทำในกูนั่งลงด้วยมีรออีฉันยันดีเลยเฉยตัวตุยลุ่มโตดีกูถ้าตุเซนซาบงอยู่เพียวเนาะเอเรลูซีโร่จะไม่ทั่วลาบีโรมาพยานในตุยบุเฉยมาวดีบุยันดังอะไรในตุยบุเฉยมาวดีบุสมีรอลังคุลามาเบโกเวนไลต์เดินรถส่อเฉยลีปูนีลุเบโกเวนไลต์เดินส่อปรบไว้ดีนี่แหละเจ้าเนี่ยกูเว้นตัวปรบไว้ดีปรบไว้สุดละ
ปริภาษากะสุรสกลุงลาเรปรภัยยามามาอัตตานังคุชิเรปรภัยสุราหูยีเรกามะมาโอเยวุลุเรเนาะปรภัยปุรภัยลุยีราจารอปีปรภัยสาวยติกูชูจะเข้าท่าเรหากูปรภัยลุขอเรเอร่างตะมิวเนาะเอร่างตะมิวสาอุปลาสาอุดีรุดีสาอุดีมาปองเองอ่ะสักกูกูเข้าไล่เลวีโรชีไลจีเข้าวีโรเข้าชูลีรินเนี่ยเข้าวีโรอภิญญาลังลังเข้าตัวเราปรบไบลุขอเลยเอร่างตะคุเอริปรบไบสุราอันเนยองชิวองเนสีโรชีเดอันเนยองยาดออาเซนทาวีโรอปอมากังกุสันเนยเยียชิวองเฮ้อตีเจนโลเชนเนาะปรบไบกูมีมูเจนโลเชนเนาะโอ้ปิ๊ะไรติกูตั๊ดฉิอ่ะปรบไบสุราชีโดงอ่ะปรบไบสุราชีเลยเอร่ากะปรบไบตะคุอะคุပြောเดปรบไบกะปริภาสกะปริภาสกะโอ้อังกฤษโลเปลี่ยนเนาะวันดาราโลเปลี่ยนเลยชอบตั๋วนี่ล่ะตูรว่าชอบตั๋วพี่တော့หัวပြောด่าပြောหัวญินด่าญินเอรโลอยู่วาระนี่ตื่นอยู่พี่တော့อันนี้อ่ะคงอมตะมากมากเลยติสกะรุโลปรไบฏิปอเนาะปรไบฏิอ่ะยัสสาเปยะละแท้ก็อนุญาเลยရှင်ตาลีพุทธราโรရှင်มอกกลันโนเลยเวปรไบฏิลุไล่ตีดาเวยัสสาเปยะสิไม่ยောက်เข็งกันตรุโลแลปรไบฏิเวปริภาสกะสุเรปรไบฏิปริสุราปะวนจิญโกภาสกะเล็บปะตวาลาณีเดปุคคุမျိုးฤติบาตาอีไคไกไกโลပြောอ่ะตรุเยข้องส่องกะบดุรงซุโลชิตินเสยะเปลัตถะพุทธาญามารีมาတော့ตိန်းซี้เสียจีโลตีจาญามาสาบีเเม่มาตိန်းซี้เสียซอละติฐิจี6หยอกเเม่มาตိန်းซี้ซอละปาเรเออปาลีโลขอเเม่คาจาโลตินเสยะโลขอเเม่เนาะเออตินเสยะปรไบจีหาปรไบติเยข้องส่องเเม่ปองตลอดปรไบติมาไคว้เเม่อายาจีชิบงยาเเม่อารองหาตูระเเม่โลโลเปียวโลเมียตลอดအများဆုံးကတော့သူစီမံနေတာအဲ့ဒီပရဘိုက်တရားလွတ်လပ်ပုံရတယ်တချို့ကပရဘိုက်ဝန်နဲ့ပဲဘုရားဘာသာဖြစ်နေတာတွေလည်းရှိတယ်မြတ်စွာဘုရားကိုကြည်ညိုတဲ့ပရဘိုက်တွေလည်းရှိတယ်အမျိုးမျိုးရှိတယ်မြတ်စွာဘုရားကိုဆန့်ကျင်တဲ့ပရဘိုက်တွေလည်းရှိတယ်ကြည်ညိုတဲ့ပရဘိုက်တွေလည်းရှိတယ်သူတို့ကတော့အယူဝါဒတစ်ခုစွဲကင်ပြီးတော့ညဉ့်ညခုံညဒီလိုပုံကမျိုးတွေပဲအဲ့ဒီလိုအယူဝါဒတွေဆလိုတာတော့ခုခေတ်လို့ဆိုရင်ဓတနသမားတွေပေါ့ธัตตนะตมะริตุอเมญโกอเมญเอราริเนอเมญจินญินญะเรขုံญะเรสุราตรุอไตวัยงะเวแกอนารวัยตะเทจีกะปรไบจ้องเนโกวนไลเดอะคาจารอปรไบจ้องเนกะอะสาวอูจีตะคุบอมาปรไบติกะสุปิรอบาลุ่งเนจารองโลซอสุญญันปิรอสการิเปียวเนจาเรเตเนาะสุสุญญญเนี่ยญิญญะขုံญะอยัตเถะกาลาตาฤดูปองญิญขုံนี่จ้ะอนาถะวินตะเถจี้วินล่ะล่ะแลเมียนยอเตี่ยวเตี่ยวชูชูเนี่ยลุบพี่แล้วตึกๆนี่กูပြောจ้ะตริเปจ้ะตึกๆนี่จ้ะตึกๆนี่จ้ะโหมาอนาถะวินตะเถลาณีพี่เนาะอนาถะวินตะเถสุดาโกรมะพะยาเยตะบี้ตะแกอยิงชาเจ้าน่ะกาตะบี้จี้ဖြစ်နေกอรมพะยาเนี่ยทะพี่ดิฮะไต่ๆนี่ล่ะอมตะมาจ่ายดิตูรุพะยาโกไรก็เลยไต่ๆนี่โหอเมรันซ้อมมาเลยตูรุก็เลยไต่ๆนี่ล่ะอมตะมาจ่ายดิไต่ๆนี่มาตูโดสีลามาดิโลซูๆปูๆสุญญันสุญญันเนี่ยสึกาเปียวนี่โดสีลามาหมอบพูรู้สึกอนาระวินตะทีเลยเมียนไล่ยอตูรุอ่ะคาเรมี้โหเยเน่ญิ้งไล่ตะโลญิ้งจักมาอะฉิ่งตัดไล่จักเนาะดาဖြစ်ရုပ်ဖြစ်စင်တယ်အဲ့ဒီမှာမြတ်စွာဘုရားကတိတ်ဆိတ်ငြိမ်သက်မှုကိုလွန်ကြိုက်တယ်စူးစူးညံ့ညံ့လုပ်ရင်မကြိုက်ဘူးမြတ်စွာဘုရားအဲ့ဒါတွေလေဘုရားဘာသာဟုတ်တော့ကောင်းတော့ပေါ့နော်မြတ်စွာဘုရားအမြဲတမ်းတိတ်ဆိတ်တာကိုကြိုက်တယ်ဒါကြောင့်တိတ်ဆိတ်ငြိမ်သက်မှုကိုဦးစားပေးလေးရှိတယ်အဲ့တော့ဒီအကြောင်းကိုတိတ်ဆိတ်ငြိမ်သက်မှုကိုကြိုက်တာကဒီမြတ်စွာဘုရားကြိုက်တယ်ဆိုတဲ့အကြောင်းဘုရားတပည့်ตาวกะတွေอ่ะไจ้တယ်ဆိုတဲ့အကြောင်းကိုတခြားဘာသာတွေကပါသိကြတယ်ပေါ့နော်တခြားဘာသာတွေကပါသိအမှန်တမ်းမှနာမည်ကြီးတယ်ဒီတိတ်ဆိတ်ငြိမ်သက်မှုဟာအတိဉဏ်ကိုဖွံ့ဖြိုးစေနိုင်တယ်
สุญญนาก็อดีญังก็ไม่พ้นชั่วสิไหนทีละสรุปเลยเนาะเออญามาจีก็ดูเนี่ยบาลุสุญญนาใจเนี่ยจ้ะไม่ติดตันเฉสะจีนี่ออพ้นน่ะรู้สุญญมุฤดูใจจ๋าตลอดมาเนาะคนต่างชาติต่างจีนี่มาตั้วฉิไล่เลยสิอเมริกาโหอังกฤษโหตลอดญาญๆနိုင်ငံนี่มาอุรบะနိုင်ငံนี่มาจีนใต้ใสน่ะใหญ่แต่เบเนียเตียอัธรุธย่านနိုင်ในอนิธาမျိုးสิบาลุรู้สิสุญญะน่ะใต้ไม่หลุดจ้าตรุสิมาอเจ็ดเอปมาจีนมาတော့ใต้ใสได้เนี่ยตลอดชาตลอดชาเนาะသို့တော့မြတ်စွာဘုရားကိုကိုးဝဲတာမြန်မာပြည်ကအကိုးဝဲဆုံးပဲသို့တော့တိတ်ဆိတ်ငြိမ်တဲ့မှုကိုမြန်မာလူမျိုးတွေကမကြိုက်ဘူးစူရာကြိုက်တဲ့သဘောမျိုးဖြစ်နေနော်အဲ့တော့တိတ်ဆိတ်ငြိမ်တာအမှန်တမ်းမှကောင်းတယ်တဲ့စူရာညာနာကို noise pollution လို့ခေါ်တယ်လောကမှာကျန်းမာရေးထိခိုက်တဲ့အရာတွေရှိတယ် air pollution ကလည်းကျန်းမာရေးကိုထိခိုက်တယ်လေညင်ညမ်းမှုနော်ညဉ့်ညမ်းတဲ့လေတွေကိုရှူရှားရရင်ကျန်းမာရေးထိခိုက်တယ်။ water pollution လေရေညဉ့်ညမ်းတာကိုတောက်သုံးလို့ရှင်လဲကျန်းမာရေးထိခိုက်တယ်။ဒီနှစ်ခုတော့အများအပြားသိကြတယ်။ဆူညံလို့ရှင်လဲကျန်းမာရေးထိခိုက်တယ် noise pollution လို့ခေါ်တယ်နော်။ခုနောက်တစ်ခုတစ်ခါထပ်ထည့်ထားတယ်ပါတော့ဆိုနည်းနဲ့နော်။နေရောညာရောတရားစစ်မိကြီးတွေထိန်နေကြီးတွေထွန်းထားတဲ့ pollution ဖြစ်လာတယ်ဗမာပြည်ကတော့လွတ်ကင်းပါတယ်ကလားနော်အမောင်ကလေးတွေမြင်ရသေးတယ်ပေါ့ဗမာပြည်မှာတော့အဲ့တော့ light pollution တော့မရှိဘူးဒီပြည်တော့ noise pollution ကတော့ရှိနေတယ်အေးဒါကြောင့်မို့အနာရဝင်းတထေးကြီးတွေလာလိုက်လာလိုက်ရောမြင်လားမြင်လဲမြင်ရောဟိတိတ်တိတ်နေကြတိတ်တိတ်နေကြသူဟာတိတ်ဆိတ်မှုကိုကြိုက်တယ်ရဟန်းဂေါရမရဲ့တပည့်တွေထဲမှာသူဟာထင်ရှားတဲ့တပည့်တယောက်ဖြစ်တယ်တိတ်ဆိတ်မှုကိုကြိုက်တဲ့တပည့်ဖြစ်တယ်။အဲ့ဒါမှဒုစီကိုလာလိုက်မယ်လို့ဒီလိုငိမ့်နေလိုက်ကြ။ငိမ့်နေလိုက်တဲ့အခါကျတော့အနာရဝိတ္တိကရောက်သွားတယ်။ရောက်သွားတဲ့အခါသူတို့အတိုင်းဝိုင်းထဲမှာထိုင်။ထိုင်တော့ဝိုင်းပြီးတော့မေးခွန်းနေမေးကြတာပေါ့။ပြပိုက်ဆိုတာမေးခွန်းနေအမှန်တမ်းမေးချင်ကြတယ်။ဘာမေးတုံဆိုအနာရဝိတ္တိကြီးဝိုင်းမေးကြတာ။ကိန်းဒိဋ္ဌိကောတမနောကောမောပြောသမ်းပါဦးတထေးကြီးတဲ့ရဟန်းဂေါရမရဲ့အမြင်ကဘယ်လိုလဲနော်မေးတာကရဟန်းဂေါရမအမြင်တို့မဟုတ်ခုခေတ်လူပြန်မယ်ဆိုရင်တော့ရဟန်းဂေါရမရဲ့ဖီလိုဆိုဖီကိုပြောသမ်းပါဦးရဟန်းဂေါရမရဲ့အတွေးခေါ်ဖီလိုဆိုဖီကဘာလဲပေါ့ဆိုတော့အနာရဝိတထေးကလည်းအလွန်မိတ်မာတယ်သူကဘယ်လိုဖြေတော့သူအရှင်တို့တဲ့မြတ်စွာဘုရားရဲ့သူတို့ကတော့ဘုရားကိုယဟန်ဂေါရမလို့ခေါ်တာနော်ဘုရားဘာသာတွေကဘယ်တော့မှယဟန်ဂေါရမလို့မခေါ်ဘူးဘဂဝါလို့ခေါ်တယ်ဒီဘဂဝါဆိုတဲ့စကားလုံးကအိန္ဒိယမှာ respect ဖြစ်တဲ့ပုဂ္ဂိုလ်တွေကိုသုံးနေရှိတဲ့စကားလုံးဂဏိခိတိအောင်သုံးနေနော်ဘဂဝါဆိုတာဂုရုကြီးပဲမှန်တော့လေးစားလောက်တဲ့ပုဂ္ဂိုလ်အဲ့ဒါကြောင့်မို့အနာရဝိန်တတိယပြောတယ်မြတ်စွာဘုရားရဲ့အမြင်အားလုံးကိုသူမသိပါဘူးတဲ့မြတ်စွာဘုရားရဲ့ဓတနာကိုပြောပြသမှာဆိုသူမသိပါဘူးလေပြောတယ်။အေးအဲ့ဒါလို့ဆိုလို့ရှိရင်မင်းယဟန်ဂေါရမရဲ့အမြင်ကိုမသိဘူးဆိုလို့ရှိရင်ယဟန်တွေကဘလို့မြင်လဲ။ယဟန်တွေရဲ့အမြင်ပြောသမှာဂေါရမဗုဒ္ဓရဲ့တပိတာဝကယဟန်တွေရဲ့အမြင်ပြောသမှာဆိုတော့အဲ့ဒါလည်းသူကညင်းလိုက်တယ်။ယဟန်တွေရဲ့အမြင်ကိုလည်းသူမသိပါဘူးလေ။ဒါတော့မှန်ကန်တယ်လေ။သူပြောရင်လွဲတော်နိုင်တာပေါ့။အဲ့တော့သူမဖြေဘူးသူ့အမြင်မှမဟုတ်တာကိုကို့အမြင်မှမဟုတ်တာပြောစရာမလိုဘူးလေဒါအဲ့တော့ယဟန်နေရဲ့အမြင်လည်းသူမသိပါဘူးလို့ဆိုလို့ရှင်အဲ့ကြတော့ဟိုကမေးတယ်အော်ဒီလိုလားယဟန်ဂေါရမရဲ့အမြင်ကိုလည်းမသိဘူးလို့ပြောတယ်ယဟန်တန်ဃာရဲ့အမြင်ကိုလည်းမသိဘူးလို့ပြောတယ်ဒါဖြင့်တင့်ရဲ့အမြင်ကိုပြောသားမှာလို့ဆိုအနာရဘိန်တထည့်ကလည်းပါတယ်သူကရှင်ပြားတို့တဲ့တပည့်တော်ရဲ့အမြင်ကိုပြောဖို့ရလွယ်ပါတယ်တဲ့အရှင်ဘုရားတို့ရဲ့အမြင်တွေကိုအယူအဆတွေဓာတနာတွေကိုအရင်ပြောပါတဲ့အရှင်ဘုရားတို့ပြောပြီးတဲ့အခါမှာတပည့်တော်ရဲ့အမြင်ကိုပြောပါမယ်သူတို့စီကအမြင်ကိုအရင်နှိုက်ထုတ်လိုက်တာသူဟာနော်သူ့အမြင်ကိုမဖြေဘူးအဲ့တော့သူတို့အမြင်တွေဘာတွေရှိတုံးဆိုတာကိုသူပြောချင်တယ်
ถ้าสกายอยู่เลยมาเลยเลิกขอนะบอกเลยมาเลยตู้มีงูยิ่งเบี้ยวขันเลยตู้รู้มีงูยิ่งเบี้ยวขันเลยจ้ะปรับไว้ดีเอากะปรับไว้ดีด่าสุดเลยแต่อุ้นเนี่ยดูว่ามีเนี่ยอะไม่ได้มาเว็บยาชานาจัดมาดูจ้าวไอ้แม่ปรับไว้ดีเอากะบาปเยอะลงซะตัดต่อโลกอีกาเมวัดดิสะมองกันเนี่ยไอ้เนี่ยนั่งมาไอ้คิดดูงะที่เมฆงเสียเจถ้าแต่หน้าอันยันเสียมีว่าได้คิดซะท่านเนี่ยพัฒนาวิโดราสวยนุ่ยนี่จ้าล็อกกาจีฮะทาวระมีเรศที่อันยันตัวตู้อันยันล็อกกาจีฮะทาวระมีเรล็อกกาจีลูกสุดาบาบิโอราลูกสุดาตระวารีอุจโอราเนาะตระวารีฮะตีบีเนี่ยทับเช่นเนี่ยทาวระมีเรสุลุรากะตระวารีเอตันนามาชีเรวิญญาณเลยฮะขณะกูรู้คู่อันนี้ขณะกูรู้คู่เปลี่ยนบีโร่ร้องกายรู้คู่อ่ะเปรอมาพิจิตรมาตัววูตระวารีฮะดับวากันนี่ดับวาดับวานี่ตัวบีโร่วิญญาณเลยอันนี้คู่เปลี่ยนบีโร่วิญญาณนี่นะทาวระมีเรนุอีท่าไม่วัดเทศาที่อันนี้ฮะมันจะไม่โมกามินะจันนาริกาละกามารีจีเวลโอ้ผิวสุดอ่ะไอ้ตันตัวตู้หาเวลขันจันนาเลมขันเปชะแกดาวิตูก็อะไรลูกเปลี่ยวไรเด็กค่ะนับประวัติเดียวกับท่าเปลี่ยวไปมโหฟูเหรอแล้วก็ยีสระมันเย่อหูเลยแกจีสังเจมันเนาะคนนั้นก็เมียเรลูกเปลี่ยวเลยประวัติเดียวกับนับเดียวกับเปลี่ยวเลยอัตตาตโตโลโกแล้วก็ยีมันเย่อหูเลยอีดามีวัดติสังโมกามีเนี่ยถ้าถ้ามันจะช้าแล้วก็มาจีเป็นนับเดียวกับเปลี่ยวเพราะนับเดียวกับเด็กค่ะเปลี่ยวไปอันดับว่าเป็นโลกูลโลกายะสมบัญชาสิบาทเลยกันตัดสิบาทสมบัญชากันตัดสิบาทพอเราได้เอากับเจ้าเนี่ยอันนั้นดาวาโลกูลโลกายะกันตัดไม่สิบสมบัญชาไม่สิบถ้าก็ตุรุยะสันจินเซนิโอจินเนเทมเฮอายุเนมาปอลาเรกตัยนั้นไม่ดีตัวโลกาลูกขอบีรพิโอเรสขาเรท่าตัวว่าเชื่อใจไหนเชื่อไรได้ตัวอายุเชื่อไรได้ครับมาสู้ไหนลูกมาสู้ไหนนาโก้ตัวยาเด็กปุ๊กว่าสู้ไม่สิบลูกเยอะนะเนเน่ไปเชื่อเด็กปุ๊กจ้ารอสู้สิเด็กลูกเยอะเปล่านะถ้าจะมาลูกตู้มีกู้มีมาดูเนาะตู้มีกู้มีเนี่ยมาดูจ้าตู้มีนาก็ล็อกการลูกสุดเลยที่กระต่ายอายุนับไม่ยี่ห้อสู้ไปช้าสิเด็กสุดาแต่อู้อะที่ลูกมีเนี่ยเราแต่อู้จ้ารออารมณ์มันมีมูสมบัญชาไม่สิบูตู้หาดมาโนสุบิโรเพียวกาเดียวเนี่ยเดียวเป็นลูกเนาะมาดูนายมูลิมพอเราเดียวกับเดียวเนี่ยพาเดียวเราสุตันซีวันตันตรีดันชีลูรีมาอัตเนโกนักขุชีเนาะอยาเปียวมานักขุชีอยาเปียวมานักขุชีบอดี้เนี่ยไลท์ปอเนาะบอดี้เนี่ยไลท์อัตเนี่ยขณะกูเอร่ากูปาลีดูสีวะเนี่ยตรีระสีวะสุระอัตเนี่ยอัตเนี่ยสุระประมาณริบยมัสเวนอ่ะเลี้ยบยาเขาเวียนยังเขาฮะตีได้ขาดจ้ะเลี้ยบยาเส้นตัวเลยเลี้ยบยาทรัพย์ตัวเลยเวียนยังเลี้ยบกูเบี้ยงตัวเลยที่รูปย่อเลยฮะสีวะเอร่าที่ขณะกูเนี่ยอัตเนี่ยที่นักกูตัวท่านดูท่าดูดูเวลูยูซาระตันสีวันตันตรีดันเนาะสีวะดีเป็นตรีระตรีระดีเป็นสีวะสุเรศข้าจาระสุลระก็ดูเดียวตีตัวเรศสุลเชนดูเดียวตีตัวเรศสุเรศข้ามาทีบริจิโอตุเปียวไลต์ตีตัวเองจับจัดตัววิทีขณะกูยกเหล่านี้ก็มีชูปีถารุยกปีไลถารุปีตัววิแล้วทำแบบเช่นเดียวถ้าก็อุศิระวาระอุปยอระสีวันเนี่ยตรีระดูดูเอเดที่ขณะกูยี่ห์ชาวเราเนี่ยจันนาเวลีจันนออัตเนี่ยยุเราหันดูดูเอลูสุเรข้าจารอขณะกูยี่มันเล่าดอกสุลุเชนขณะกูยี่ตีเดลูอัตเนี่ยก็เลยตีตัวผีปอทรมันตัวเราเนาะแต่ขณะตีเดลูสุลุเอแล้วจะว่าตั้งสีวันตั้งตรีระลุตุจอรังก์สีวันเนี่ยตรีระหาดูดูเอท่าดะมันตรีระไม่ใช่หรอกยังสีวะไม่ใช่หรอกยังตรีระไม่ใช่หรอกตรีระไม่ใช่ยังสีวะไม่ใช่หรอกเราถ้าปามาเสียเสียไม่ใช่หรอกที่เราสุดโต่งโอ้สีระมาแล้วพอเราที่เอากระบาดเยอะเราจะ
อินยันสีวะอินยันตรีรานะสีวะเนี่ยตรีรากะตะชาสีเดขณะกูยี่ยกเหล่านี้อ่ะชี้จริงชี้ไหมดูดูสีวะเลยอ่ะทัดดาบีนอกขณะกูจะคุ้มมาเว้นเลยไหมแต่จะรอตัดตัดวาระลูกขอได้ป่ะที่เราจะอุ้นเนี่ยจะอุ้นมาดูนี่เด็ดอุ้ยเด็ดอเมียนเลยตู้อเมียนกู้อเมียนเลยเปล่าจ้ะถ้าเปล่าไปเอาสุเรียนเปล่าเนี่ยแล้วถ้าเลี้ยวอุ้ยอะไรเปล่าลงสอตถาคตลูกขอเลยตถาวะเดียวทั้งหมดยานดาลูกตั้มธาเลยพวามาชุดที่ดูยาวตัวเลยสุดเลยปกติอู่ฮะตถาวะฮะตีบีเรนเอามาเปลี่ยนพิษตะลาตีไม่กงเสตีบีเรนเอามาเปลี่ยนพิษตะลาส่วนพิษเดียวลูกเจ้าละตะคุเสน้องตะคุก็ละมาพิษผู้ลูกเจ้าละเนี่ยตะคุเสน้องตะคุก็ละเอผิดทางแล้วสิเด้มาผิดทางแล้วสิเด้ลูกคว้าทุบอีรอบเดียวเลยปกติสิเด้เนาะแต่ชุดเดียวผิดเด้แต่ชุดเดียวไม่ผิดผู้ตัวเลี้ยงเนี่ยตัวอะไรดีชุ่มเยี่ยมุแต่ดันยังเล็ดเด็ดก็ขาดดันเล็ดเด็ดดันเล็ดเด็ดซะตีตัวอะไรตัดตัวเดียวดีเด็ดตีบีเด็ดน้าวมาตัดตัวดีเปลี่ยนบีรอบผิดดีเด้แต่ก็ตะคุเนาะเปลี่ยนไม่ผิดตัวผู้สุดาตะคุตะชูผิดเด้ตะชูไม่ผิดผู้สุราตะคุนอกจากสะดุฐะจะเราบ่ารู้คือลงว่าไม่ผิดผู้ตลอดลงว่าไม่ผิดหาแล้วไม่ถูกผู้ฮะทีนี้ก็เรายองยายายองดองวาตาลงได้ดูเนาะ4นัมเบอร์ก็เส้นหน้าจริงดิลงว่าไม่ผิดผู้รู้ပြောပြီးတော့มาลงว่าไม่ผิดหาแล้วไม่ถูกป่าวรู้ซะตู่หาตู่เปลี่ยนผิดท่าล่ะเว้ย तू ก็တော့ยีริยาละลงท่ายองวาตมาป่าวเออดียองวาตมาวาระบดุวาระรู้สออมราวิคขิปาวาระตู้พั้นไม่อยากเปวาระรู้หนูที่จะပြောเลยตู้อ่ะบดุรู้สอรู้ရှင်คนน่ะก็ပြောเลยရှင်ตาริพุทธรารู้เยเสียจีဖြစ်เข้าหมดเลยเต็งซีประไพจีเว้ยตู้อ่ะอเมรันยองวาจีเว้ยหลุดเลยเนาะยองวาวาหลุดได้วาระตู้ก็ไกลได้เอาหลุดรู้สิตู้กูดีจิตติวิบัติมาตู้ก็ฉောက်တယ်ฉောက်တယ်အခါကျတော့ဘယ်ဟာမှစွဲไก่မထားဘူးตู้အရှင်ပြည်သူတို့ကြည့်ပြောလိုက်တာမဖြစ်ဘူးဆိုရင်ဖြစ်တယ်လားဆိုရင်အင်းဖြစ်တယ်လည်းမဟုတ်ပါဘူးမဖြစ်ဘူးလားဆိုရင်အင်းမဖြစ်ဘူးလည်းမဟုတ်ပါဘူးเนาะဒါဖြင့်တချို့ဖြစ်တချို့ဖြစ်လားအဲ့ဒါလို့လည်းမဟုတ်ပါဘူးဒါဖြင့်လုံးဝမဖြစ်ဘူးလားဆိုရင်လုံးဝမဖြစ်ဘူးလည်းမဟုတ်ပါဘူး तू อ่ะအကုန်လုံးအဲ့ဒါလို့ငင်းနေ၀ါရ तू အမရဝိခေပါ၀ါရလို့ခေါ်တယ်ဖမ်းရခက်တဲ့၀ါရလို့ဒါကစာပေကျမ်းကမှာ၄ချက်၄ချက်အများတန်းခွဲတယ်တေးပြီးတဲ့နောက်တတဝါဟာผิดเด้ဆိုရင်ตัตตะวาระเปပြီးတဲ့နောက်ตัตตวะဟာမဖြစ်တော့ဘူးဆိုရင်ဥစ္စေကวาระเปပြီးတဲ့နောက်မှာตัตตวะတချို့ကပြန်ဖြစ်တယ်တချို့ကမဖြစ်ဘူးဆိုလို့ရှင်เอกิสสะตัตตะวาระတချို့မြဲတယ်ဆိုတဲ့วาระဟောတချို့မြဲတချို့မမြဲဘူးဆိုတဲ့วาระကตัตตวะတယောက်ဟာလုံးဝမဖြစ်ဘူးလုံးဝမဖြစ်ဘူးလဲမဟုတ်ဘူးလို့ဆိုတာอมราวิคขิปาวาระဟောยองวาวาวาระလို့ခေါ်တယ်အားလုံးမိကွန်းနေမိပြောလိုက်ကြတာသူတို့အယူဝါဒတွေအားလုံး10ချက်ရှိမြတ်စွာဘုရားမဖြေတဲ့10ချက်ဆိုတာဒီ10ချက်ပဲเนาะ unanswered question ဆိုတာဘုရားအဖြေမပေးတဲ့မိကွန်း10ချက်ဆိုတာဒီဟာပဲလောကကြီးကမြဲသလားဆိုရင်လည်းဘုရားမဖြေဘူးမမြဲဘူးလားဆိုရင်မဖြေဘူးเนาะလောကကြီးကအဆုံးရှိသလားဆိုလည်းမဖြစ်ဘူး။ဘာဖြစ်လို့တော့သူတို့ကင်မေးတဲ့လောကဆိုတာကိုကတရားဝါဆိုတာနဲ့ကင်မေးတာဘူး။ဖျားရဲ့အယူဆမှာမြတ်စွာဘုရားရဲ့ဟောပြောချက်မှာတရားဝါဆိုတာမရှိဘူးလေ။ရှိတာကယုံနဲ့နာမရှိတာကို။အဲ့ဒါကြောင့်မလို့တရားဝါတယောက်သိပြီးရင်ဖြစ်သလားမဖြစ်ဘူးလား။တရားဝါကိုကင်မေးလို့ရှိရင်ဖြေလို့မရတဲ့မေးခွန်းလို့ဒီလိုပြောတာနော်။အတ္တကိုကင်ဆွဲပြီးတော့မေးတဲ့မေးခွန်းမှန်တယ်များဘုရားမဖြေဘူးဖြေရင်တစ်ဖက်ရောက်သွားမှာပဲဒါကဲပရိသတ်ပဲကိုယ့်ဘက်ကိုဖြေကြည့်တာမှအောင်နော်ကို့မှာဆိုပါတော့ကဲမရှိတာလေးတစ်ခုပြောရအောင်ကို့မှာဝရဇိန်လက်နဲ့မရှိဘူးအဲ့ဒီမရှိတဲ့ဝရဇိန်လက်နဲ့ဟာတန်နဲ့လှုပ်ထားသလားချီးနဲ့လှုပ်ထားသလားဆိုဘယ်လိုဖြေမရှိတာကိုတန်နဲ့လာကြီးနဲ့လာပြောရင်ဘယ်လိုပြောမှာဖ
ชลุไม่ยาเราหูเลยชิมาไม่ชิน่าจะคือเมฆันจะคือว่าตาตมีมาช่องกาเดอามิโอตมีเยตาเกลีหาเอเยทวาดันละเอเยปูดันละสักลูกเชมวยซาดาเบอร์รำหอบหูเนาะตาตมีมามาช่องกาเองตูตาชิบามละไม่ใช่เด็กตาโอ้ยยัดสีดันละยัดทวาดละยัดปูดันละสักมีคนไปลูกเชลูไม่ยาวยัดสับยามไม่ชีดอะไรชีลูไม่ยาวเลยมีคนเนาะพี่อ้อยพี่อ้อยน้ามันไม่ชีดอะลูกพี่อ้อยมั้ยเอากันละเอลูสโลร่าก็มาคำชีบคำมาวยาเดียวเอเร่มาวยาเดียร์ก้าหาจับปั้มเจ้าลาเดียวพี่ก้าลาสูบลูกเชแล้วลูกพี่มาพี่ลูกไม่อะไรฮะเออเราเลยที่เมื่อกี้อาลูกฮะตระวันเนี่ยอาจารย์เนี่ยสัสสับอยู่ไม่ใช่อายุวาระอะไรที่แบบพี่ลูกยังชอบยังมาพี่กูเลยเออที่อายุวาระอะไรที่ประมาณเดือนชอบอยู่เต็มใจในใจตู้อยู่อ่ะที่ลูกเวลุสรเออเราหน้าเราอินเดชี่อ่ะตู้เราเลยพี่อบีอ่ะที่เซนิวพี่อบีเด็กครับนารวินเดชีย์ตะคู่ยินตะคู่ยินเบียวเบียร์แกกูรอรู้แท้กะปฐมาสงปุกกะที่โลกาจีอะเมเรดาเวดาดาอมันตะชาอมาลุติลุเบียวเรเอริปุกกูฮาเรทีอายุวาระฮาทีอเมียฮาพระเจ้าพิลาโรนุสโลชินอายอนิโตมนติการะเนปราโดโคตะทีจังนะคู่จังพิจารณาอายอนิโตมนติการะสระมันมันมันกันเส้นสาลุพิลาระบาดเลยมันมันมันกันเส้นสาลุปราดโคตัสุระมาอยู่เนี่ยเตียดมาตะคู่จานาปีโลตุพิธาบาเจ้าหัวไปเปลี่ยนไรถึงเนาะอาลูกวิบังไรถ้าไอ้ใจไหมอะคู่ที่เมียนีทัตนาเรพิบอลาระหาเลยมีมีกูไรเยมันมันมันกันนลงตัวมูชอบพิธาเยตุระบาสีกานี่ตัดสินใจอะไรมาไม่เว้นเนี่ยแต่ยากูจานาลุพิธาเนี่ยทีนี้กูจำพิธาบ้างสวีรตัวบาเดียวรู้สึกเพื่อยาเวพิพิอาจารย์กูสวีรตัวพิเดียร์มันลุชินอันนี้สักมันไม่รู้เลยมันไม่ลุชินเจ้าท่านนี่สันตันทุกข์มันไม่รำมันไม่ทุกข์เอริทุกข์กูฮอริกุโรหะสวกัยนิราลุพิลุเบียวรู้สึกเนาะกูรอรู้ว่าทุกข์เขาสวยกายนี่เนี่ยกูรอรีทีลุสโลเลยกูรอรู้ยังอเมียนี่หาตะคู่มามามามูมามามูพอไปรู้รู้สิเอริอเมียนี่หาแต่ส่วนนึกกูจังพิวปีรอพิจาจังสีรูพิจาเลยแต่ส่วนนึกกูจังพิบอลาเลยอย่าจังจังพิบอลาเลยติงขดาเตียมันเนี่ยมันเยอะมันเยอะเตียมันเนี่ยทุกข์เอริทุกข์เขากูรอหาสวยกายท่าเลยปกุเบลปัญญาปีละถ้าวิปัญญาปีได้ขาดจะประมาทได้ยังไงถ้าปัญญาไม่ได้บ่แกทุยอันนี้เนี่ยอารมณ์เบี้ยวบีบแต่เที่ยงแกแต่เที่ยงอันนี้หัวเบี้ยวสุดท้ายขาดจะนารมีแต่เที่ยงตัวเป็นรูปเบี้ยวรุ่งสุดเลยถ้ามีอันนี้ถ้าบูรพตาดีเบี้ยวยามอันนี้อันนี้จะคู่ไปเนาะถ้าเบี้ยวเนี่ยเบี้ยวเลยก็เป็นรูปมัดรุ่งสุดเช่นเสียรู้เลยเบี้ยเอียเบี้ยพี่พี่พี่ปอลาเรเอียเบี้ยหาเบี้ยพี่พี่พี่ปอลาเรเอียเจ้าเดียร์ดีกับปองบีโร่ทั่วโลกเลยเดียร์เจ้าเดียร์ดีสิสมุจงพี่ปอลาเรเอียเจ้าเดียร์กูสวยมีบีโร่พี่ปอลาเรเอียมันเนี่ยฮะมันเย็บบาฟูอันเดียร์ไม่พูดเนาะแต่สุรุระก็ตุรุลีเบี้ยวไม่สุรุษิติงขดาเดียร์มันเนี่ยมันเย็บบูรุจอยู่ตัวอยู่สาวยาวติงขดาสุดาติงขดาสุดาเดบิกาตังกาจาวดียารีป้องสุบีโรขดาสุดากระอาลาจาวดียารีกาป้องบีโรทั่วโลกเลยเด็ดที่สีตะคูอากูจีเลยอากูเดือดมาอยู่นี่เดือดมาอัลเลนชีเนี่ยเอรีอัลเลนฮะประตูก็ทั่วโลกทาราลงโซเลียเซมีเลียเซเนี่ยคู่พันยาวนี่เนี่ยที่เลียเซมีจูรีป้องบีโร่ทุบทาร์เลยอันนี้ยังไม่หมดละมีเจ้าตัวอะไรเนี่ยเดี๋ยวนี้มองมาตัวไปหูละแต่ป้องทาร์ลูกขอเลยเจ้าเดียร์ดีกับป้องบีโร่ทุบลูกทาร์ลูกเต็งทาร์ลูกขอเลย
เราพูดยิ่งรู้เรื่องเยอะขนาดกูมาสี่เดือนยูดีอันนั้นยารีขนาดกูอะไรไปเจ้าหนี้อะไรก็ป้อนทาร์กงป้อนบีโร่ทุลุทาร์เลยยารีดับเช่นเอร่ากูเจอละยังเก่งสิผู้ดังพี่ปอนาร์เลยยาเต็งขัดดังเจ้าหนี้อะไรก็ป้อนสูบีโร่ทุลุทาร์เลยยาเสียดีดังเจ้าหนี้อะไรเสียสูทาร์เลยยาประเทศชาติมุ่งบ้านนะเจ้าหูสวยบีโร่พี่ปอนาร์เลยยามันเนี่ยอันนี้สาใช่ยังเจ้าหนี้เช่นนี้อะไรเลยก่อนคนน่ะตัวมีเนี่ยอะไรไปอารมณ์ใช่ยังเจ้าหนี้เช่นอะกูจีพออยู่เรื่อยๆเสียมาเสียนี่เลยปั้มเงินนี่เลยจีปั้มเงินนี่เลยดีลูนี่อะไรไปใช่ยังใช่ยังเจ้าหนี้เช่นนี้อะไรเลยเบเดคู่มันไม่เอาลุสลุเลยอารมณ์ฮะใช่ยังเจ้าหนี้ก็ทับบันทารุดีลูนี่ไหนนะบ่เอริใช่ยังใช่ยังเจ้าหนี้อะไรเจ้าตัวอะไรเนี่ยที่ใหญ่เนี่ยดีอย่างเนี่ยจะสีต่อมาเว้ยบ่ที่เราสรุปแล้วเนาะไอ้เราเจ้าอาวุธเปลี่ยวไม่สุรินทุกเปลี่ยวจะน่ะบาร์โรสเต็งขัดตาเตียมมันเลยมีอะไรสักถ้าดูมีงูเปลี่ยวเลยนะเนาะเต็งขัดตาเตียมมันเลยมีอะไรสักอะไรสักมันเลยมีทุกข์เนาะอะไรสักมันเลยมีทุกข์เอริทุกข์โอ้ตัวสโลระอันนี้สัมมันเนี่ยทุกข์เอริทุกข์ฮะงาเลมะหุฟูงาฮาเลมะหุฟูงาเลมะหุฟูงาเออัตตะเลมะหุฟูลูกทีนี้เราดีลูกอเมียนสิบาทเลยฮะถ้านารวินเทจีอเมียนไหมพุทธวัตติยาแกสโลระได้เป็นกันเด็กก็ตัดเดียร์มันเนี่ยมันเย็บูมันเย็นทุกข์เอริทุกข์มันเนี่ยกูเด็กงาฮาลุเลยมันมีอย่างบุงาฮามหบุเอริทุกข์มันเนี่ยงาฮามหบุงาเลมหบุงาเออัตตาเลมหบุลุตูดีลุมีมาเลยลุพยาตูมีทุกข์ยาเนาะเอริมีฮะยศพยากะนั่นอะไรกันนะตัวมาหดหายมีไม่ลีเนาะนั่นอะไรกันนะตัวมาจีนิจามามานิโดหามาตวีนามิโดอดาติยถาภูตังตมะปัญญาหะทัฏฐะปันดิโลเมียะเมโลเมสอพยาฮ้อถ่าดาติตุเมนะไอ้ไดเมเมมาเรเตอาลุชงกงပြောလိုက်တာติงคตะตยามันเนญะမမြဲဘူးမမြဲတာမှန်လို့ရှိရင်ဒုက္ခတပိติงคาระဒုက္ခထဲမှာပါဒုက္ခအဲ့ဒီဒုက္ခကိုလူတွေကဒုက္ခကိုငါဟာလို့လုံနေတယ်ငါလို့လုံနေကြတယ်ငါရဲ့အတ္တလို့ထင်နေကြတယ်ပေါ့သူကငါဟာလည်းမဟုတ်ဘူးငါလည်းမဟုတ်ဘူးငါရဲ့အတ္တလည်းမဟုတ်ဘူးလို့ဒီလိုမှန်မှန်ကန်ကန်သူမြင်ပါတယ်လို့ပြောတဲ့အခါမှာပရပိုက်တွေကသူ့ကိုဝိုင်းပြီးတော့ပြောကြပြန်တယ်နော်ဘယ်လိုပြောတော့လို့ဆိုပဲကဲတထေကြီးအဲ့လိုဆိုလို့ရှိရင်တင်္ကရာတရားမှန်တယ်မမြဲဘူးမမြဲတဲ့တရားမှန်တယ်ဒုက္ခအဲ့ဒီဒုက္ခကိုတထေကြီးကသူတို့ကိုလည်းနှက်ထားတာဟိုသူကကိုယ်တော်တို့ဒုက္ခကိုပဲချင့်ကပ်နေတဲ့ပုဂ္ဂိုလ်တွေကိုတော်တို့ဒုက္ခကိုညှိတွဲနေတဲ့ပုဂ္ဂိုလ်တွေဒုက္ခနောက်လိုက်နေတဲ့ပုဂ္ဂိုလ်တွေလို့သူတို့ကိုပြောထားတာဆိုသူလည်းအဲ့တိုင်ပြန်ပြောကြတာဟုတ်ကကိုတော်လည်းအဲ့ဒီတိုင်အနာရဝိန်တထေးကြီးလည်းတထေးကြီးလည်းအဲ့ဒီတိုင်ပဲမမြဲဘူးဆိုတဲ့ဒီဒုက္ခအဲ့ဒီဒုက္ခနောက်လိုက်နေတာပဲဘာထူးတော့ဝိုင်းပြောကြတဲ့အခါမှာအနာရဝိန်တထေးကဘာပြန်ပြောတော့ဆိုအဲ့ဒီဖြစ်ပေါ်လာတဲ့သင်္ကတတရားမှန်သည်များဟာမမြဲဘူးမမြဲတဲ့သင်္ကတတရားမှန်သည်များသည်ဒုက္ခအဲ့ဒီဒုက္ခကိုကျွန်ုပ်ဟာငါဟာမဟုတ်ဘူးလို့လည်းမြင်တယ်ငါမဟုတ်ဘူးလို့လည်းမြင်တယ်ငါရဲ့အတ္တမဟုတ်ဘူးလို့လည်းဒီလိုမှန်ကန်တဲ့ဉာဏ်အမြင်နဲ့မြင်တယ်ဒီလိုမြင်ရုံနဲ့မကဘူးနော်ဒီလိုမြင်ရုံနဲ့မကဘူးအဲ့ဒီလိုမြင်ထားတဲ့အပြင်မှာအဲ့တော့ဘာလို့ရအောင်မယ်တဏှာဝကထွတ်မြောက်ရဖြစ်တဲ့တရားထီအောင် तू ကထီးတဲ့ပို့ပြီးတော့လေ तू သိသေးတယ်လို့နာတဝိတထေကဒီလိုပြောလိုက်တဲ့အခါနော်တတ္တသဥတ္တရိအဲ့ဒီအမြင်ရထွတ်မြောက်ရအဲ့ဒီဒုက္ခရထွတ်မြောက်ရအောင်လေ तू သိမြင်ရုံမြင်တာမဟုတ်ဘူးလေဒုက္ခကိုငါဟာမဟုတ်ဘူးလို့မြင်နိုင်တဲ့တယ်မယ်အဆုံးတတ်ပလားဆိုတော့မတတ်သေးဘူးလေဒုက္ခကဘယ်မှာသွားအချုံအဆုံးတတ်မှာတော့เนาะဒုက္ခရဲ့အဆုံးတတ်ဟာနိဗ္ဗာန်ပဲလေ
เอรีนิพพานที่อังตุกติเดลุดิลุพิโอระตุรุลุนั้นสงนั้นมาบุทุกข์ฮะทุกข์กูง่าหามาบุลุมีเนง่ามาหูบุลุมีเนง่าเออดามาหูบุลุมีเนที่อเมียนเดปูบิโรเอรีทุกข์ฮะเบมาทรัพย์สิเดนั้นสงดีทุกข์เบมาสงดามเอสุราอุเลตุมีเนลุพิโอไลเดอข้าจาระอาลุงะพามาพยายามพิโอไนยาระอุปรไวดีฮะกงโนเนียนตัวจาเอรีเฉยมาอนาลเวนเดทีอาท้าบิโรพยังอ่ะเกเรเนาะเอรอดีเนียมาพุทธวัตวินเตียวเยอเมียนสุราบาลีลุพยายามพิโรมาดามเอสุโรชินอาจารย์ที่อาจารย์ชื่อปอล่าเลยจูเดียปฏิสัตตมุปปันนะลูกขอเลยเนาะอาจารย์ที่อาไม่ชื่อเนี่ยดูว่าดูพิจารณาจ้าเราปฏิสัตตมุปปันนะลูกขอเลยที่สังลงนักคู่อ่ะตัวกันนี่ปฏิสัตตมุปปันนะจ้าตะคู่มีวิวิรพิจารณาปฏิสัตตมุปปันนะจ้าบางกูมามันมีเบเนี่ยดูว่าดูพิจารณาอาจารย์เราเล่มขันเนี่ยว่าละเอร่างอ่ะมาปฏิสัตตมุปปันนะก็มาอาทิตย์สัตว์มุปปันนะสุเรอยู่อาหมาเอริมาอาจารย์เจ้าสวามีบีอาจารย์นึกว่าสวามีบีรบชิลล่าเรอยามันเนี่ยมันเยบุมันเยเรอยามันเนี่ยหาทุกข์เอริทุกข์กูงาลุเลมันเยมูงาหาลุเลมันเยมูนะฮะงายอัตตาลุเลมันเยมูมันเยอยู่ในมังกาบุเอริทุกข์เบื้องมาสงตัดเดสุเรดีทุกข์เฉพาะกูบาตุตีเดท่านนี่บังเจ้าละเนาะกันนารีกูเผชิญอะไรไหนรู้สิจีทุกข์สงสารตัวไหนเนี่ยบ่เอร่าที่อย่างตุ้ดีว่าเนี่ยลูกเจ้ารู้ที่ที่เนี่ยเสียสละเจ้าเสียระไว้เดียเสียสละมาเจ้ารู้เนี่ยเนาะนารวินเดียเอรินี่อ่ะทับยังลาบีรู้ซีรอนเจ้าไม่กูอุ้งเล็บบีรู้ทับตัวซีรอนเจ้าอย่างเดียข้าจะรู้ยศวิยาสิงห์วิญญาณเสกโคบีรู้ที่ที่เนี่ยเจ้าสุขเกเรระไว้เดียเนี่ยเจ้าสุขเกเรเจ้าอย่างรู้พี่เอาเช่าเดียข้ามายศวิยาตารุขอเลยเนาะตารุขอวีรอย่างนี้ก็เปลี่ยนเลยอันนารวินเตทีเปลี่ยนเดลูที่สังเกตไปเปลี่ยนแล้วเรปุกุริกูพิเศษยังไม่เห็นยศวิญญาณอย่างนี้ก็สมาอวาระไปเอริตตังก์เองก็รันนิเกมาเกินใจที่กัดตตังสวาสีเดปองเอที่อาเชกันตุโรจิมรินดาบ่าวโนตุมีงกุมีธรรมะมีงสุดีมาที่มีงกุเปลี่ยนมาธรรมะมีงสุราหะมังกรเนี่ยเตียอเมียนสุราตับิติงคาราอนิสสะเนาะอาจารย์เตียเจ้าพิปอลาเรเตียมันเนี่ยหาอนิสสะเนาะอนิสสะมันรู้สิทุกข์เอริทุกข์สุเรเตียกูงาลุเลไม่มีอาวุงาหาลุเลไม่มีอาวุงาเออัตตาลุเลไม่มีอาวุดามังกรเนี่ยอเมียนถ้าเรามากาวุเอริทุกข์เป็นมาด้วยสงฆ์ตัดตรงส่วนในบางมาสงฆ์ตัดเองที่มีหาพุทธบัณฑิตเอาเองมันกันเนี่ยมีนักคู่ถ้าตัวเดิมบุกุยมีนักคู่ตุเชียนเปียวตัวละอ๋อเฮ้ยได้จังหวะลูกแค่สับยาหัวใจเราเหมือนกันเลยนั่นอะไรขนาดโตเนี่ยจะแท้แท้ไปป้ามาไม่ถูกเนาะแค่เราจะแท้แท้ไปที่เชื่อวิรณะเดียร์เดียร์ข้าราวิญญาณนี่มันกันเนี่ยนี่แต่มามานี่ต้องหามาทำไมนั่นไม่ต้องอาจารย์ลุสเลยมันกันเนี่ยมีเนี่ยชุ่มเย็นมาเอลูกแค่สับยาหัวใจมันชุ่มเย็นถ้าพี่ทั่วโลกก็ไปรู้เลยรู้สึกเอารู้มันกันเนี่ยมีเนี่ยชุ่มเย็นไรเด็กครับพี่ดูชอบบอมาเลยยิงวิลาเลยน้องวีรนาบอมาเลยยิงวิลาเลยเต็งยันเต็งขาระวิญญาณบอมาเลยยิงวิลาเลยยิงวิลาเลยสุดาเปียวเสียชามด้วยดอกหูจินนัสเสียตะคุมาชามด้วยดอกหูมาใจดอกหูรู้สึกเลยถ้าเป็นสิ่งคุมาใจเองสมจิตดอกอะไรหมดละเออที่อยู่วีรนาเต็งยันเต็งขาระดีบอมาเนตาระหูมันมีน้องหูสูงที่บอกมาจะทำอะไรเกินล่ะเนี่ยแต่บอกถ้าวิบัตินั้นยามเสพบุญเปล่าไม่เป็นจะดีสักนิ่งเว้ยสักวิบัตินั้นเปล่าเปล่าเอราวิบัตินั้นเปล่าเลยค่ะมาจะทำอะไรย่อจัดว่าเลยค่ะพับเปล่าเราเนี่ยน้าสมดีจะทำอะไรกูลงวัดชัดตรงไหนท่าจะเราวิริสติจะทำอะไรเกินจะทำถ้าไม่ใช่เด็กเส้นเล็บบอกเราเปล่าวิริสติที่กระดามุริเกณฑ์ตัวอะไรครับพระเจ้าวิราคาวิมุสติกระดามุริเกณฑ์ตัวเราสิสิ่งเหล่านั้นลดตัวนี้เปรียบมาตัวลุ่มยาเราเป็นลุ่มลดตัวเราเราโน้นสิจีจับไปคลีบออกมายีบเอาคลีช้าเลยโน้นสิเอริยีฮะจับไปกูรู้ดละมันรู้ละมันรู้เลยนี่นะเนาะเอร่าลุ่มเอ
พอยู่ด้วยด้วยสิ่งเหล่านั้นยาวตัววิสุทธิ์ใช่ไหมเพออายุเนี่ยมาเนาะตัวตนาเนี่ยตัวรามสีรอบุเดชีเนี่ยตัวรามสีรอบุมานะเนี่ยตัวรามสีรอบุอ๋อที่รูเอร่าก็เป็นวิรากาวิมุสติเดี๋ยวมีอัตวาดีที่ตัวดำมุกเข้มเจ็ดตัวนั้นเนี่ยจะยังเนี่ยลุตัวเลยฮะยานาพิเศษสัสสัยเอรุลุตัวละก็เจอจับไปจีบออกมายี่ห้ามันเต็มน้อยานาเอสัยมาเลยเว้ยตนาราการีรู้กิริดารีมัชชีดีตัวจังเบียยานเนี่ยมันกันนี่ละนี่นี่ละมัชชีดอกที่รู้สูงละเอร่าก็วิมุสติลุมีอัตวาดีลุเจอละเอ๊ะเดี๋ยวจะมุติยาเช็คเงินตัวเดิมเรียดมาโนพระบิดาเดียวเองมันกันเนี่ยมีนสุนะธรรมะมีนะเป็นเช่นนี้ถ้าจะมุตุมีนกุมีนธรรมะมีนสุนะที่มันกันเนี่ยตุมีนกุมีนสุนะดีกว่ามันยังมันไม่ธรรมะมีนอะไรมันกันเนี่ยมีนเช่นเดียสุนะกูมาด้านไหนกูจะไปรู้ธรรมะมีนอยู่ยาสิอ๋อเรื่องเนี่ยเช่นจันจูกูอาทุนายยาบาเซกงดีเกมิตาปุยอาตัตวามยาสวาปิยังกวาฉันนาจะบาสีตัตวามยาสวาปิยังกวาฉันนาจะบาสีมิตายิจันตุงอาพยังนิจันจะวาสีนิจันจะวาสีนิทายิจังนิทายิจังตุงอาพยังตุงอาพยังนิจันจะวาสีนิจันจะวาสีเปชิจัมมาเปชิจัมมาสิฉันมาสิฉันมาดุยสันดะปิวาสีเอสิจัมมาสิฉันนาดุยาสันดาปิวาสีธรรมโอดะธรรมปิเวทวานาวิดาตาเวตบุเฮดาอาสรามราติดีบาวนิบาลังยันตุตาโรธรรมโอดะธรรมโลวาโดตาโมอาสิดาวเกมจังจีเตยาสิโกวิเวทวาวันตาเช่นจะเต้าใจนาใจกุณโณที่ดาตาวิปุสานิโนกิเจ้าผู้ดำเนินรูดีตมุหิตาเป็นจะเป็นเป็นยิ่งเป็นนักเกิดเกิดเส้นเลี้ยงเจ้าเป็นเมียอ่อนเป็นเจ้าอากุณีฮอนดูเส้นเป็นดีพิจารณาใจกุณฑรีอาสรามระโอจินเลกว่านาจินเลกินติจินเลเช่นท่าดอดีดีว่าองค์กิเลสเอาบุคคลเองกินยี่ยาเสียพิบิทาโตในวันนั้นในวันหูขออิมิโรโตตาโรเดียเชกินสิกังเวียนยาตุโรเดมยาโรดียันดูบาลมีเส้นเส้นยันเอ็มยันเวมาเล่นบ่งดีสายเอาโตมูจาวาสิกงดี